আস্তাটা খবিছ উঠি যায়, কুকুরে মুখ দেখতা পাররা না। তে ইতা করো কেনে, আমারে বিভ্রান্তি করো কেনে? নাই, কালেকশন নাই, যাও। মিডিয়া থাকবো, কিন্তু কতদিন বাদে উঠতা পারতা নায়, উঠাউঠি বন্ধ। টোটাল, ও যা পর্যন্ত উঠে উঠবো, ইনু উঠিয়া ডিস্টার্ব দিতায় পারতায় নায়। আর নায় আমার সিরিয়াল ভাবে ওয়াজ অইতো না। আমার ভাই অকল, মোবাইল যারা ধরছো, একবার কইছি মোবাইল ধরিও না। মোবাইল ধরিও না, বুঝ পাইবায় মোবাইল না ধরার ফায়দা কিতা? অনু মেমোরিত করি নেও। আল্লায় নবীজিরে তান মেমোরির মধ্যে দিছইন, নবীজির ব্রেনর মধ্যে অনু দিছইন কোরআন শরীফ। আর ইনু কোরআন, কুনু গীতা, কুনু অইন্য বাইবেল কিচ্ছু নাই, ইনু কোরআন শরীফর আলোচনা অইবো। সুতরাং কোরআন শরীফ মানষর আল্লার দেওয়া মেমোরি, যে কম্পিউটার থাকি আরো বেশি দামি ব্রেন, ব্রেনে আর বুকর মধ্যে নেউক্কা, কাম অইবো, মোবাইল ধরা বাদ দেউক্কা। আর আমার ভাষা যদি বুঝইন না, তেউ আপনারার মতো মানষেও আমারে রাগান্বিত করইন। আমি আবেগিক অই, পরে আমার ভাষা গরম অয়, কড়া অয়। আমি ভালো ভাষায় কইয়ার, আপনারা মোবাইল ধরবা না কেউ। দয়া করি। ই ভাই আমার ভাষা বুঝাত নাই। আপনে হুনছইন না নি? আল্লাহ তাআলায় আমার এখান মাতর জবাব আপনারা পয়লা দিবা। গরু এগু যদি কেউ ছাড়ি দেয় রশি থাকিয়া, তে গরুয়ে তো যেবা মনে কয় বা খাইবো, ইখান বুঝতো নায় যে অমুকর খেত কুনটা, আমার খেত কুনটা, যেবা মনে কয় বা খাইবো না নি? খাইবো তো। গরু ওগুরে যদি রশি দিলাইন, তে তো গরু আর খাইতে যাইতো না, তার রশির সীমারেখার ভিতরে খাইবো, ঠিক না বেঠিক? আমরা তো গরু নায়, আমরা মেকুর নায়, আমরা বিল্লি নায়, আমরা গরু ছাগল নায়, আমরা সারা জীব থাকি দামি জীব প্রাণী, ইনসান, মানুষ আর মুমিন আল্লাহ তাআলায়, ঠিক না বেঠিক? সব থাকি দামি আমরা ইনসান। আর ইনসানর মাঝেও আল্লায় কোয়ালিটি আগলাইয়া কইতরা মুমিন। তুমিতাইন সারা মুমিন, তুমাতানর দাম আছে, কদর আছে। আমার কত ভাই লক্ষ্য আছে নি আপনারা? সুতরাং গরু এগুরে রশি একটা দিলে সীমার ভিতরে খায়, কেউরর খেতো গিয়া ক্ষতি করে না। আমরারে তো আল্লাহ তাআলায় এমন এক রশি দিছইন, অদৃশ্য রশি, যে রশিটা দেখা যায় না। এই রশির নাম অইলো কি? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বুঝ পাইরা নি আল্লায় কিলা কইতরা? যে দেখা যায় না, ইলমে মারিফত বা ইলমে তাসাউফ, এই অদৃশ্য এক রশি দি আল্লায় বান্ধিয়া দিছইন, যেবায় মনে কয় ওবায় যাইতাম পারতাম নায়, গুনা করতাম পারতাম নায়, সুদ খাইতাম পারতাম নায়, নাফরমানি করতাম পারতাম নায়, দুইজন দি লাগাইতাম পারতাম নায়, বাটপারি করতাম পারতাম নায়, ইতা গুনার কাজ করতামও পারতাম নায়। কেননা ই রশির মালিক আল্লাহ। কে ই রশির মালিক? আল্লাহ। অউ লা ইলাহা ইল্লাল্লাহ দি বান্ধিয়া থই দিছইন। অউ অনু আমরা অগু অ্যাক্টিভ করি থই দিছি লাইফ টাইম। কুনুদিন ডিলেট অয় না, কুনুদিন ডিলেট অয় না। জি না, কুনুদিন রিচার্জ শেষ অয় না। জীবনে রিচার্জ, মোবাইলর রিচার্জ তো শেষ অই যায়, মাঝে মাঝে ভরানি লাগে মাসে 15 দিনো। ই রিচার্জ ইগু শেষ অয় না। যেদিন কইছইন আপনে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অউ দিন থাকি আল্লায় ওয়াদা করিলাইছইন। আমি আয়াত পড়িয়া থইছি, ইন্নামাল মুমিনুনাল্লাযীনা ইযা যুকিরাল্লাহ। যতবার পৃথিবীর যত জাগাত কোরআনর অনুষ্ঠানো যাইবায়, প্রতিষ্ঠানো যাইবায়, ওয়াজিলাত কুলুবুহুম, তুমার ইমানের সিমটা 500 500 করি রিচার্জ অইবো। কউক্কা সুবহানাল্লাহ। মাত বুঝছইন না নি? আরে মোবাইলো এমবি থাকতে যদি আবার এমবি ভরাও, তা অইলে জারি থাকবো, কুনু রিজেক্ট মারতো নায়, শর্ট দেখাইতো নায়, লাল কালা চিনে ঘুরতো নায়, আপনে একে বাজি করে এমবি ভরাইয়া যাইরা। আল্লায় যে কইতরা, তুমিতাইন দুনিয়ার কোরআনর মজলিস, হাদিসর মাহফিল, মসজিদ মাদারিস, আলিম অকলর সুহবত, উঠা বসা পরিবেশ, ইটা যত সময় জারি রাখবায়, এ নো ডিলেট ইমানর সিম লাইফ টাইম। সুবহানাল্লাহ। মাত বুঝছইন নি? কিয়ামত পর্যন্ত। মোবাইল কিতা লাগি মারলায়? কিয়ামত পর্যন্ত, আল্লার বেহেস্ত পর্যন্ত অউ সিমে নিয়া আল্লায় আর বন্দায় অবায় চাও মুলাকাত করাইয়া দিলাইবো। কও সুবহানাল্লাহ। মাত বুঝাইতাম পারছি নি? ইটা মোবাইলো নিও না। আল্লায় নবীজিরে না কররা, মোবাইলো আর নেটো। কইবায়, "আল্লায় মোবাইল জানলা কিলা?" ইতা তো তাইন দিছইন। তাইন জানইন কুন জগতো, কুন সময়, কুন বয়সো, কুন হিজরিত, কুন সনো, কুন ইংরেজিত কিতা আবিষ্কার করা লাগে, কিতা ইতা আল্লায় দিবা। ইতা সারা আল্লার দেওয়া দন নায়নি? ভাই, এই পৃথিবীর সব থাকি দামি জিনিস কিতা? কুন কিতাব? আমি কিতাব কইছি। সব থাকি দামি মেশিনর মাঝে, মেশিনর মাঝে, মেশিন, বিমান, কম্পিউটার, স্যাটেলাইট, আপনার কোন কিতা গ্রহ, মঙ্গল গ্রহ, মানে সারা থাকি দামি মেশিন কুনটা? জি, মাশাআল্লাহ। যদি খালি টকিটাই ফিন্দি আইতায়, তে নারা পাইলায় অনে, আনা টকি নারা দিতাম নায়। আমার ভাইয়ে কইছইন দিমাগ অর্থাৎ ব্রেন। আল্লাহ তাআলায় কইতরা, "আমি সব থাকি দামি মানষর ব্রেনরে দিছি।" ইতা কম্পিউটার, মেশিন টেশিন সারা ফেল, মানষে বানায় না নি ইতা? অউ দিমাগর মধ্যে আল্লাহ, আল্লাহর রসুল, নমাজ, রোজা, হজ, যাকাত, কোরআন, হাদিস দিমাগো ঢুকাইতায়। জিব্রাইলে আইয়া নবীজির দিমাগো আর নবীজির সিমো ডাউনলোড দি কোরআন শরীফ থইয়া গেছইন গিয়া। কউক্কা সুবহানাল্লাহ। বেজার অইছইন নি হুনিয়া? জিব্রিল আসমান থাকি আইছইন। নবীজিরে, নবীজির সিনার লগে জিব্রাইলর সিনা মিলাইয়া জেরেক্স যেলা অয়, প্রেস অয়, অলা চাপা দিছইন। আল্লাহ তাআলার যত ইলিম নবীজিরে জাহির ও বাতিন সারা দিয়া গেছইন গিয়া। অউ সিনা অখান আমরার লগে আছে না নি? বুক আছে না নি? ব্রেন আছে না নি? আল্লায় কইতরা, দুনিয়ার কুনটাত ডাউনলোড দিও না, ইতা বেকার, ইতা একটা ফালতু জিনিস, একদম ফালতু, একদম হুদ্দা। মোবাইল আর একদম আসদ্দুল হুদ্দা। একটা পয়সার এই জগতো কুনু ফায়দা নাই। আমারে কেউ বুঝাইতে পারতেন, ওয়াজর মানষে কুনু জাত ফায়দা নাই, বরঞ্চ ক্ষতি অর ইসলাম। এই যে আত দি, কুন মাইর পুতর সাহস আছে, গোটা পৃথিবীর মানষর সাহস নাই কোরআনর একটা নুকতার উপরে আত দিবা। একটা জের জবর মোবাইলালাইন্তে, অবায় আয়াত কাটিরা, হবায় ডিলিট কররা, হবায় টিকটক বানাইরা, হবায় অতা কররা, হবায় অতা, ইতা কারে কাটিরা? একবার ডরাইছলা নি যে ই যে আঙ্গুল দি আল্লাহর কালামরে কাটিয়ার, হাদিসরে কাটিয়ার, কি জুয়াব দিমু? ইয়াসিন সূরার মধ্যে আল্লায় কইতরা, মুখ বন্ধ অই যাইবো, আর আঙ্গুলে সাক্ষী দিবো। আল্লাহর আলিমে বয়ান করছে, হে অউ আঙ্গুল দি কাটি দিছে। আঙ্গুল দি করা লাগে না নি ইতা এডিট? কেনে, দরকার কিতা? কিতা লাগি কাটো? কিতা লাগি নেও? সারা জীবন, সারা জগৎ, সারা আমরার আকাবিরিন বুজুর্গ অকলে, পীর অকলে মেমোরি দি হুনলা, বইয়া হুনলা, শিন্নি খাইলা, রাইত লইলা, আটিয়া দূর দূরান্ত থাকি আইয়া ওয়াজো রইছইন, বাদর দিন গেছইন। সারা তারার ভিতরে জমা, হ্যান্ডেল এগু বার অইছে, অগুত খালি কাটছিট, কাটছিট, কাটছিট। আর অউ অগুতো রয়, আর ই মেমোরিত বেজার অও, বাড়িত গিয়া বালিশর লগে চিন্তা করি দেখিও, ইনু আর কুনটা ঢুকে না, কিচ্ছু না, ঢুকতো নায়। তুমি আল্লাহর সাহারা ছাড়ি দিছো, তুমি আরক সাহারা লই নিছো, আল্লাহর সাহারা ভুলি গেছো। আল্লায় কইতরা, "আমারে যে ভুলে, আমি তারে ভুলি যাই, আমারে যে ভুলে, আমি তারে ভুলি যাই।" পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিব্রাইল যাওয়ার বাদে হযরতে খাদিজারে আইয়া কইছইন, "কম্বল উড়াও, আমার ডর করের, আমার তাপ উঠি গেছে।" কোরআনর ওজনে, নূরর ওজনে, হেকমতর ওজনে, কোরআনর আলোয় নবীজি আলোকিত অইছইন, এনলাইটেন্ড অইছইন, মগর গুরুত্ব আর কোরআনর যে মর্যাদায় আল্লাহর রসুল, রসুল অওয়ার বাদেও তাপ উঠি গেছে গি। আর আমরা অউ কোরআন লইয়া খেলা খেলিয়ার। আমরার গেছে মালাপাতি বড়ই কলে ডরও নাই যে আমার ভিতরে কোরআন আছে, আমার ভিতরে আলহামদু আছে, আমার ভিতরে আলামতারা আছে, আমার মাঝে তাব্বাত ইয়াদা আছে, আমার মাঝে কুলহু আল্লাহ আছে, কুলিয়া আছে, লীলা আছে, ইতা কোরআন। আমার ডর নাই, আমি যেলা মনে কয় অলা গুনা করিয়ার। অনু কোরআন শরীফ ভিতরে, মোবাইলো আমি প্লাস্টিকর গুনার ছবি দেখিয়ার। ইগু কি জাত মুসলমান রে? ইগু মানুষ না আরো কুনটা? না, না, ই মানুষ নি না, হে অত বড় সারা বুঝে পৃথিবীর, সবটা বুঝে। কইবা, ইটা বুঝছে না। তার গেছে মাছ এগু নিয়া দিয়া দেখিও ফাঙ্কাশ, হে তেলাপিয়া কইবো নি? যেগে বুঝছে না, তারে ফাঙ্কাশ নিয়া দিয়া কইও, "ইগু কিতা?" হে কিতা তেলাপিয়া কইবো নি? দেশি মুরুগ দিলে তো কইবো, "ইগু দেশি।" সারা বুঝে। আল্লাহর কোরআন সিনাত, হে গুনা করের, হে হারাম খার, হে জিনা করের, হে সুদ খার। ইগু কিতা বা? আর কইবো, "কোরআনের আলো ঘরে ঘরে জ্বালো।" তুমার কপালো সব থাকি বড় তুমি, সব থাকি বড়। ইতা আল্লায় হুনরা, আল্লায় অনু লেখাইতরা, আমরার জিম্মা আমরা আদায় করিলিয়ার। কোরআন যার ভিতরে জাগা দিলাইছে, হে গুনা করতো পারে না, ঠিক না বেঠিক? হে মিছা মাততো পারে না, হে নমাজ ছাড়তো পারে না, হে আল্লার লগে বাটপারি করতো পারে না, হে মানষরে গালি দিতো পারে না। হে সব সময় কইবো, "কোরআন আমার ভিতরে, আল্লার কালাম আতো।" কেউ যদি, "ও ভাই, আমার আতো কালাম রে বা।" আরে ভাই, আতো কালাম, তোর ভিতরে কালাম অ্যাক্টিভ অইয়া বই রইছে। ইনু সিম এখান আছে, ইল্লাল্লাহুর সিম। এটা অ্যাক্টিভ করি থইছত, এটা জীবনে ডিলিট অয় না, রিজেক্ট অয় না। এই ইল্লাল্লায় নিয়া কবর থাকি দুনিয়ার শান্তি দান করিয়া কবরো লাখ লাখ বছর আল্লার গেছে নিয়া মুলাকাত করাইয়া দিবো। আল্লায় তান কুদরতর দইয়া আত দি তুমারে রিসিভ করিয়া কইবা, "অউ নু বও, নবীজি আইতরা, আর অউ সারা জীবন থাকবায়।" অউ আল্লার উপরে ইমান আর ইল্লাল্লার সিমরে অ্যাক্টিভ করি থইয়া অউ মানষে মিছা মাতে। এরে নমাজ ছাড়ি দে, শুক্রবারে ভাড়া তো কি পিন্দি যায়, সারা হাপ্তা যায় না। ইতা কিতা করে? ইতা করে কিতা? এক মানষে যদি কইন আপনার আজিরা 5000 টেকা, অউ চাচাজি ওলা জমিদার মানুষ, বুলে, "আপনে 5000 কেনে আজিরা?" বুলে, "আমারে আল্লায় পয়সা দিছইন, তুমি বড় বালা কামলা, অউ আমি আজিরা 5000 করি দিমু।" কাম করবো না? করবো না নি? যদি কইন, "ওবা, রবির বাজার থাকি রাইত 3টার সময় প্রত্যেক শুক্রবারে খেরেস তেল 10 কেজি অনু ডিলারে দিবা, অগুনু আনিয়া দিতায়, আর তুড়াতুড়ি টুকটাক কাম করতায়, আজিরা কিন্তু তুমার 5000", যাইবো না নি? ঠান্ডায় যদি মেঘে, বার্ষায়, বন্যায় যদি ফে কতখান অয়, কইবো, "মাই, আমার মালিকে আজিরা দিরা 5000 টেকা।" এরপরে আপনার কাম বেশ নায়, টুকটাক, তুড়া খালি। আর সপ্তাত একদিন কইছইন, রাইত 3টার সময় গিয়া খেরেস তেল আনতাম, যাইবো না নি? জান কুকুররে নিলাম দিলাইবো। কইবো, "চাইরায় কিতারে, 5000 টেকা আজিরা দিরা, আস্তা বাংলাত আছে, আজিরা 5000 আছে নি না?" 1500, 2000, 1000 টেকা। আমার ভাই অকল, এক মালিকে টেকা 5000 দিরা, আপনে সারাদিন কাম কররা, প্রয়োজনে আপনে রাইত 3টার সময় গিয়া খেরেস তেল আনরা, আর নায় সইর্ষার তেল আনরা, রিফাইন আনরা, কাম হুনরা, পাসনি হুনরা। আর অউ মাথা থাকি পাও পর্যন্ত সারা উপভোগ কররা আল্লার দেওয়া তনাই জানমাল। हमारे पाले हुए बिल्ली हमारे खिलाफ म्याऊं म्याऊं करता है। আমি মেকুররে দুধ ভাত খাওয়াইলাম, মেকুর কই আমরা, আপনারা কিতা কইন? মেকুর কইন, বিল্লি কইন, বিলাই কইন। অগুরে দুধ দি হর দি যদি ভাত খাওয়াইন আর অগে ম্যাও কইয়া কামড় মারে, ইগুরে মারবা না নি? ইগুরে আর শান্তিয়ে দিবা নি? তারে সালাম করবা নি? আল্লাহ তাআলার সারা খাইয়া সমস্ত তান। আর এর বাদে আল্লাহ তাআলায় কইতরা, বাড়ি থাকি মুরুগ ছাড়িয়া দেইন, এক মহল্লা থাকি এক 200টা মুরুগ এখানো, আঁশ এখানো, গরু এখানো বন্ধ। বিকালে কুনু মালিকে তো কয় না, "ও আমার বাড়ির মুরুগ, আঁশ, আইও আমরার বাড়িত, আমরা পথো অপেক্ষা করিয়ার", কওয়া লাগে নি? অউ মুরুগ অগে সারা ভালো খাইয়া সন্ধ্যার সময় তার বাড়ির মালিক চিনে, যার যারি সালাম উলাম করিয়া তারার বাসায় একে আরোগুরে ডাকইন, কিন্তু হিতায় কইন না, "আমরার তো হউ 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 বাড়ি, আমরার অউ বাড়ি" কইয়া যায়। আল্লাহ তাআলায় কইতরা, "إن الإنسان لربه لكنود"। কোরআনে করিমর তাফসীর উঠাও। يا أيها الإنسان ما غرك بربك الكريم، لقد خلقنا الإنسان في كبد। অউ অত বড় নিয়া ফালাইন আল্লাহ। আল্লাহ তাআলায় অত বড় নিয়া ফালাইন। কইবা আপনারা আল্লাহ, হুজুর আল্লায় নিয়া ফালাইন কেনে? আচ্ছা, বাংলাদেশ নিয়া কইন নি? দুঃখর আর কি। আল্লায় দুঃখর শ্বাস ফালাইন। আল্লায় দুঃখর শ্বাস ফালাইতা কেনে? কারণটা কিতা? বুলে, কারণ অইলো, বড় মায়া করিয়া আনা মাঙ্গায়, আনা খুজায়, ও আমার যুবক অকল, ও আমার ভাই অকল, মা বইন অকল, আমরা খুজিছি না, মাঙ্গিছি না, চাইছি না, আল্লায় ইচ্ছা করি ইমান ইসলাম দিছইন দেবা, বেহেস্তো দিবার লাগি, কানো দিবার লাগি? বেহেস্তর সিটরে ওকে কনফার্ম করবার লাগি। আর আমরা বুঝি হুনিয়া সবটা, ইলা কুনু মানুষ নাই যে হে বুঝের না। যদি বুঝের না, তে তার সামনে নিয়া তেলাপিয়া মাছ দিলে তো কইতো ইগু ফাঙ্কাশ। যখন তেলাপিয়ারে তেলাপিয়া কয়, ফাঙ্কাশরে ফাঙ্কাশ কয়, আর আপনার নাইকলরে নাইকল কয়, আপেল আঙ্গুররে যেটাও সামনে দিবা, যদি কয়, "দিও ইগু আঙ্গুর", তে তো হে সারা বুঝে। আঙ্গুররে যদি জাম কইলায়, আপনারে ই পারমিশন দিছে। কিতা কথা? শুনছইন না নি আপনে? যদি আঙ্গুররে জাম কইলায়, তে বুঝতা ইগু বেরে। আর যদি আঙ্গুররে আঙ্গুর কয়, জামরে জাম কয়, তে তো চিনের হকলতা। ও, তাইলে কিতা অইছে? জি না হুজুর, খাসলত খারাপ, দোয়া করবা। ইনশাআল্লাহ, ও খালি আন্ডার মেট্রিকটা অইবো, বিএ পাস করিয়া, আর ইনশাআল্লাহ তবলিগো যাইমু গিয়া একবার। ইতা কাম অইতো, ইতা কাম অইতো নায়। এক মালিকর কথারে যদি কামলায় চাকরে হুনে, মালিকে তারে দরমাহা দিবা, তার মজদুরি দিবা। আর যদি চেয়ারো বইয়া আতর লাগাইয়া, স্প্রে মারিয়া, পারফিউম মারিয়া কয়, "ই বাড়ির মাস্টার সাব খুব বালা মানুষ, আমারে 5000 টেকা দিবা কইছইন, আজিরে আর নায় মাসো।" আলহামদুলিল্লাহ, সারা কুলাউড়ার মানষে তারে বালা পায়। রবির বাজারর সব নর নারী, লেডিস জেন্টস, পুরুষ নারী সবে বালা পাইন, আমিও বালা পাই। আল্লাহ, অত বালা মানুষ, লন্ডন তান ফুয়াইন আছইন, তাইন সমাজপ্রেমিক, তাইন মিথ্যা কথা কইন না। সারা দিন যদি অতা কয়, আর মুখখান বিজা বিজাইলায়, ওবায়দি গা অইযায়। বিকালিবেলা গিয়া যদি কয়, "আসসালামু আলাইকুম চাচাজি, আমারে আজিরা দেউক্কা।" বুলে, "তুমি কাম করছো নি?" বুলে, "জি না।" "আমি আপনে যে কাজ কইছলা, কাজ করছি না, অইলে একটা সেকেন্ড আপনার প্রশংসা ছাড়া কুনু বদনাম গাইছি না।" আমরা আল্লারে মানিয়ার, নবীরে মানিয়ার, কুনু বদনাম গাইয়ার না, কুনু জাতির গালিও দিয়ার না। কিন্তু থুড়া আপনারা ফতোয়া দেউক্কা, চাচাজিরে সারাদিন বালা বালা কইয়া গিয়া যদি হাইঞ্জাবালা তনখা খুজে, বেতন খুজে, দিবানি? কেনে? হে কাম করছে না। আর কর আপনারে ওলা মানি, আমার পরিবারেও মানইন। সারা দেশে, বাংলাদেশর মাঝে অন্যতম এক ব্যক্তি আপনে। মাশাআল্লাহ, আল্লায় আপনার বালা করউক, আমার আজিরা দেউক্কা, দিবানি? আরে, ইতা দি আমি কিতা করতাম? আমি তোরে কইছি বাঁশ কাটিয়া বেড়া দিতে, বিকালে বেতন লইয়া যাইতে, ওলা নায়নি? হ্যাঁ? মাস্টার সাবে যদি বাড়িত বইয়া কইন, "আমাদের নতুন নব ইউনুস সাহাব সরকার এসেছেন, বহুত ভালো মানুষ, ইনশাআল্লাহ মাস পুরার লগে লগে বেতন দিবা", ইস্কুলো যাইন না, তাইন পাইবানি? লাল কালি পড়ি দিবো নানি? তে ইতা সারা বুঝিতে আল্লার নাফরমানি করি, আল্লার দেওয়া খাই কেনে? অত বেহায়া আমরা, এত বেহায়া, আসমানর তলে জমিনর উপরে ইলা বেহায়া মানুষ আর নাই, যেগে আল্লার দেওয়া নিয়ামতরে উপভোগ করে আর আল্লার কথা মানে না। আবার হে কয় ঘরে ঘরে জ্বালো, আবার কয় আলো, আবার কয় ইনকিলাব, আবার কয় জিন্দাবাদ। সবচেয়ে বড় বাটপার হে, সব থাকি বড় নিমক হারাম। हमारे पाले हुए बिल्ली हमारे खिलाफ म्याऊं म्याऊं करता है। আমার কথা নায়, ও আল্লায় নিয়া ফালায়। কইন, আহ, আরে, আমি বর্তন ভরিয়া, বাড়ি ভরিয়া, টিফিন ভরিয়া আমার কামলারে ভাত দিলাম। আর আমি কইলাম, "বাবারে, হুনি যা কিতা?" বুলে, "ও দুইটা টুকরি আর ও তাড়ু চামুচ খান, অনাইনটা নিয়া রে বাবা, দইয়া দিলা।" বুলে, "আমারে ওলা মন করছো নি তুমি? আমি তুমার অখান দইয়া দিতাম সভা করি।" বুলে, "ইতা কইলে কিতা?" বুলে, "জি না, আমার ক্রেডিট আছে, আমারে ও কামলা দেখলা করি, আমি বাক্কা বড় মানষর ফুয়া।" ও আর অইলো নি? আপনে খাওয়াইন তারে, দোয়াইন, চাউল দেইন, বিরইন দেইন, হকলতা দেইন, মায়া করইন, আর সাধারণ হান্ডি টুকু কইছইন, কয় আমি পারতাম নায়। আল্লাহ দিয়ে কইরা খাও, তাজা অইয়া ফুটফুটা অইযাও, রাজা অইযাও, কুনু বাধা নাই। নমাজর অক্ত আইলে নমাজ খান পড়ো, যেইন পড়ো না, এইন আল্লার দেওয়া রিজেক খাইও না, গুফর খাইলিও। খবরদার, সাবধান, হুঁশিয়ার। আল্লার দেওয়া যদি রিজেক খাও, আল্লার কথা মানা লাগবো। আর যদি মানো না, খাইও না, এই জমিনো খাইও না, আল্লায় না করো। আনা খাইয়া মরো তুমি, উপাস মরি যাও। আল্লায় কইরা খাইতে খাইতে পেট ভরিয়া, পিঠ ভরিয়া, গলা ভরিয়া, চউখ ভরিয়া, অউ রোজা মাস আর খাইতে খাইতে এখানে টিল্লা বানাও। আল্লাহ খুশ, আল্লাহ বেজার নায়। খাও, সদকা দেও, আল্লাহ আল্লাহ করো, রোজা রাখো, সেহরি খাও, মিছে আল্লার দেওয়া খাও, কারণ তুমি চাইন আল্লার, আল্লাহ তুমার কারণ। আরে, আমরার ধন, আমরার বড়ই গাছ, আমরার জাম গাছ, আমরার মাছ, আমরার ফিশারি, আমরার হুরকি, আমরা তো খাইমু। আল্লায় বলে, "আমি দিছিও তুমার সামনে, খাইয়া পেট ভরতায়, আলহামদুলিল্লাহ কইতায়।" আর আমার কথা মানতায় নায়, ইনু জাগা নাই। বাপে যেলা কইন, "শালা, শালা, কথা হুনতে নায়, বাপর কথা হুনতে নায়, বাইরে বার করইন না নি? করবা না নি? বক্কা খাওয়াইবা?" বক্কা কিছুদিন খাওয়াইলে যে সময় কর্মর লাখ অইযাইবা গিয়া, রুজির লাখ, সুন্দরী মিসেসরে দিলে অইতো নায়, বাজি মাই সারারে। আর যদি খালি কও, "বুয়াইজি, মাইর খবর কিতা, হউর বাড়ি হরি?" বান্ডার ছুটে গাঁওর মানষে বান্ডাইয়া কইবা, "অতা লাগি বাপে পড়াইছইন।" কইবা না নি? "অতা লাগি বাপে পালিছইন নি?" আপনারা ইনসাফি বিচার করবা সমাজে। ও ভাই, আল ইনসাফু লিনাফসিহি। থুড়া মাতিছি, বালিশর লগে ঘুমাইবার আগে 2টা মিনিট গিয়া মাথা লাগাইয়া যে সময় "আল্লাহুম্মা বিইসমিকা ওয়া আমুতু ওয়া আহইয়া" কইয়া হুতিবা। থুড়া কইও তাইন বুলে, হুজাইর হুরুতে আয়, হুজুরে ইতা কি গড়গটনে ওয়াজ করলা? দরকার পড়ি গেছে, প্রয়োজন ভাই, আল্লাহকে ওয়াস্তে। এই আল্লাহ তাআলার জমিনো থাকিয়া, এই আল্লাহর রিজেক রুটি খাইয়া, আল্লাহর নিয়ামত উপভোগ করিয়া, এই আল্লাহর কথার বাহিরে চলতাম পারমু না। যদি চলি, আল্লাহর দেওয়া রিজেক বিলকুল খাইতা পারতা নায়। কিওর আপনে কইন আপনার রুটি, আপনার রিজেক, আপনার ভাত, আপনার বাড়ি, আপনার টেকা, কিওর? আপনে কার? আপনে কার? তুমি কার রে বা? গ্লাসর সামনে সিধা অইয়া উবাইয়া জিকাও, খালি তেল আর চুল আছড়িও না, একবার খলে খলে জিকাও, "ওবা, তুমার ই তনাই আর সৌন্দর্যতা, ই জামাল আর ই পারফিউম স্প্রে, ইতার মালিক কে?" দেখবায় লগে লগে বডিয়ে ডাকিয়া কইবো, "উপরে আল্লাহ।" বুলে, "তে তুমি আল্লাহর নমাজ পড়ো না কেনে? তুমি পাওর তলা অনে কাপড় পিন্দিয়া বেটা কিনি বাজারো যাইতায়, আখতানু পড়িয়া আনা করবে, মরি যাইবায় রে, ও খবিস। ও খবিস, মরি যাইবায় তুমি। তুমার আখতা মউত অই যাইবো।" বুলে, "মউত অই যাইবো নি?" বুলে, "তা অইলে মালিকর কথা।" অউ দেখবায় তুমারে মেসেজ করের, কেউ নাই। অউ গ্লাস থাকি খাওয়া যাইবো, আপনার ভিতরে মেসেজ আইবো, ইনু তো সিম আছে। অউ নইবো, না, তা অইলে আইজ থাকি আল্লাহর দেওয়া বডি, আল্লাহর দেওয়া সুন্দর তনাই, ইতা লইয়া বড়াই করিও না। কত বেটা বারইয়া গেছইন, হেক্কাত্তি শেষ, বাইক অ্যাক্সিডেন্ট অইয়া, সিএনজি অ্যাক্সিডেন্ট অইয়া, ইতা কিতা বড়াই করো? অতা সারা আয়নার সামনে কইয়া দেখিও, অউ হৃদয় নরম অইয়া, ডিসপ্লে নরম অইয়া, অবায়দি পানি আইবো। আর নায় রাইত 12টার বাদে অউ অগু যেগু জরুরতর জিনিস ফোন করতা, অগু থই দিও, বন্ধ করি। থইয়া কইও, "রে বা, মোবাইল আমার লগে, তুমিও ঘুমাই যাও।" আর অউ বইও, বইয়া দুইবার তিনবার তা সুবহানাল্লাহ, আলহামদুলিল্লাহ তা পড়িও, জিকির করিও, কুলহু আল্লাহ পড়িও, ইন্না আতাইনা পড়িও। আর বাদে হুতিও, কইও, "আল্লাহ।" তা অউ দেখবায়, অনো এক পুঞ্জি জমবো, ইনো এক অ্যাকাউন্ট আছে বেহেস্ত। কানো? বেহেস্ত পেমেন্ট করবার লাগি অনো অ্যাকাউন্ট দুনিয়াত দিলাইছইন আল্লায়। অউ এক অ্যাকাউন্ট দুজখর, যা গুনা করবায় অনো জমা অইবো, এন্ট্রি অইবো। আর বেহেস্তর অ্যাকাউন্টও ফরিস্তা ম্যানেজার আছইন। অউ যা দেখি সমস্ত অনো জমা অইবো, ইনোর অ্যাকাউন্ট ফুল অই যিবো, কিয়ামতর দিন পেমেন্ট সারায় করমু, কুনু ডিস্টার্ব নাই। কউক্কা সুবহানাল্লাহ। মাত বুঝছইন নি? বেজার অইরা নি? অউ বালিশে ডাকিয়া কইবো যে বালিশো ঘুমাইবায়, "ওবা, উঠ, উঠিয়া বেশ না।" 6-7 ঘন্টা ঘুমাইবে, মাত্র 10টা মিনিট আল্লাহ আল্লাহ করিয়া, আর আল্লাহ তুমার নামে, আর যদি কুন্তা করো না, হুনো, মা বইন অকলে হুনরায়, "আল্লাহ গো, তুমার নামে ঘুমাই যাইয়ার, তুমি উঠাইয়া নমাজ পড়াইও।" অউ কথাখান বাঙালি বেটায় কইয়া হুতিয়া দেখিও, সারা রাইত অউ ইমানর সিমো, ওয়াজিলাত কুলুবুহুম, কুলুবুহুম, ইগুর তফসিরো লেখছইন, মুমিনর কলব কুনুদিন বয় না, ডিলেট অয় না, রিজেক্ট অয় না। আসমান জমিনে খালি আল্লাহ, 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 আল্লাহু লা ইলাহা ইল্লাহু, আল্লাহ, আল্লাহ, নামটি সুন্দর। ও ভাই, আল্লাহ, আল্লাহ, নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। কউক্কা সুবহানাল্লাহ। অউ রাইত দেখবায়, আপনে পয়লা দিন আমল করছইন তো, কি কি আইয়া অলা ফিটি, বিশ্বাস, অলা বিছনা টানিবো। আপনে চউখ ছাড়িয়া দেখবায় মজা লাগবো, ইয়া আল্লাহ, কি যে হজাগ করছে ইতা, আল্লাহর কিতা খেলা আছে, আপনার মনো আইবো, ও, হউ যে আল্লাহর নাম লইয়া ঘুমাইছলাম, মোবাইলর নাম লইয়া নায়, ইগু বন্ধ আপনার লগে, আপনে ঘুমাই যিতা, হেও ঘুমাই যিতা। আর ইগু যদি চালাইয়া আপনে, ইগুরে গুনাখানা বউততা আছে না নি? যদি 1টা 2টার বাদে ঘুমাইন, আর এর ভিতরে মরইন তে কাফিরি মউত অইগেলো তুমার। মুসলমানর বাইচ্চা বেদিন অইয়া মরলায়। কিগে করলো, অগে করলো। কারণ আপনে গুনা, লেংটা উলঙ্গ ছবি ছাবি দেখিয়া, হে মোবাইল একবার বাদে আপনে একবার হেক্কাত, হে বেক্কাত। না তো মউত তো অলা। মোবাইল একবার হেক্কাত, আর তুমি মোহাম্মদী ময়না বেক্কাত। আর এর বাদে আজরাইলে ইয়া টক্কাত। আর এর বাদে ডান্ডা দিয়া খবর গল্লার, গল্লার, গল্লার। আল্লাহ মাফ করউক্কা। মাতিয়ার নিজর। ইয়া রাসূলুল্লাহ! জিন্দাবাদ, জিন্দাবাদ! পেয়ারা হাজরিন, যদিও বেজারি আর বেজারি শয়তানে আনিয়া দিবো, কে আনিয়া দিবো? শয়তানরে আইজকে লাত মারি আমরা ফালাই দিতাম, কও ইনশাআল্লাহ। শয়তানরে আমলর লাত দিয়া বাগাই দিতাম, কও ইনশাআল্লাহ। আমি বাস্তব মাতগুলা মাতিয়ার না নি? আল্লায় বালা পাইরা, আপনারা যদিও কেউ বাদ পাইরা, অবশ্য বাদ পাইতা নায়। আল্লায় কইবা, "আইজ আমার আলী আহমদে কথা কর।" কথা কওয়ার আইজ আমার মুমিন অকলর দিলো লাগি যার, ঠিক না বেঠিক? আর অউ দিলো লাগায় ফায়দা কিতা অর জানইন নি? দুনিয়ারও শান্তি, আখেরাতর শান্তি। মরার বাদে কইমু, "ইখান কিতা?" বুলে, "হউ যে জমিনো রাইত হুতিতে mobile, minister mobile যে ঘুম লাগাইয়া হুতিছলে, আল্লার নাম লইয়া, অউ আল্লায় বেহেস্তর সিট তোরে ওকে করি থই দিছে।" কও না একবার মায়া হিসাবে সুবহানাল্লাহ। আল্লায় কইবা, দুনিয়াত মোবাইল অগুরে যে কইছলে, "ও মোবাইল, আমি ঘুমাই যাইয়ার আমার আল্লার নামে, আমার থাকি তো বড় তুমি নায়, ও তুমিও ঘুমাই যাও।" আর অউ যে ঘুমাইছলে, "ও আমি বেহেস্তর সিট ওকে করি থই দিছি, বেহেস্তর সিট।" আমরার বেহেস্তর সিট ওকে লাগে নি? মাতইন না কেনে? জন্নতর সিট কনফার্ম লাগে নি? আর জাহান্নামর সিট ক্যান্সেল? কউক্কা, ক্যান্সেল। জাহান্নামো আলি seat cancel, delete. জন্নতর সিট ওকে কনফার্ম, কউক্কা আমিন।